श्रीगुरुभ्यो नमः। सदाशिवसमारम्भं व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्कारूपेण मच्चित्तं पङ्कीकृतमभूद्यया किङ्करीयशसा माया शङ्कराचार्यमाश्रये शङ्कराचार्यमाश्रये गुरवे शङ्करार्याय प्रतिचे ब्रह्मणे सदा नमो वेदान्तनलिनी बालसूर्याय योगिने। अध्ययनभारती शिवपरिवारं సహాధ్యాయులారా, అందరికీ సాదర సుస్వాగతము, ప్రణామాలు. మనము శంకర భగవత్పాద విరచిత సాధన పంచకమనేటటువంటి మహద్గ్రంథంలో, ప్రకరణ గ్రంథంలో 4 శ్లోకాలను విశదంగా అధ్యయనం చేసి ఉన్నాం. 4 శ్లోకాలు ఒక ఎత్తు, 5వ శ్లోకం ఒక ఎత్తు. ఈ 5వ శ్లోకము సాధనా పంచకానికి మకుటాయమానం. ఈనాడు మనము 5వ శ్లోకంలోని 5వ ఉపదేశాన్ని అధ్యయనం చేయబోతున్నాము. రండి. డియర్ ఫ్రెండ్స్, వీ హ్యావ్ బీన్ లుకింగ్ ఎట్ ద సాధన పంచకం. ద 5 వర్సెస్ ఈచ్ కంటైనింగ్ 8 ఉపదేశన్స్, టోటల్ 40 ఇన్స్ట్రక్షన్స్, అవుట్ ఆఫ్ విచ్ వీ హ్యావ్ కంప్లీటెడ్ 4 వర్సెస్ కంటైనింగ్ 32 ఇన్స్ట్రక్షన్స్ ఆర్ ఇన్స్పిరేషన్స్. వీ హ్యావ్ స్టార్టెడ్ క్లోజ్లీ లుకింగ్ ఎట్ ద 5th వర్స్, which is the pinnacle verse. Today we will be looking at the 5th instruction in the 5th verse. Please come along. Sarupyam tava pujane Shiva Mahadeveti sankirtane Samipyam Shiva bhakti dhuriya Janata sangatya sambhashane सालोक्यं च चराचरात्मकतनुध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। वेदो नित्यमधीयतां तदुदितं कर्म स्वनुष्ठीयतां तेनेशस्य विधीयतां अपचितिः काम्ये मतिः त्यज्यताम् पापौघ परिधूयताम् भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छा व्यवसीयताम् निजगृहात् तूर्णं निर्गम्यताम्। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढाधीयतां शान्त्यादिः परिचीयतां दृढतरं कर्मासु संत्यज्यतां सद्विद्वानुपसृप्यतां प्रतिदिनं
तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमर्थ्यताम् श्रुतिशिरोवाक्यम् समाकर्ण्यताम् वाक्यार्थश्च विचार्यताम् श्रुतिशिरः पठ समाश्रीयताम् दुस्तर्काच्चु विरम्यताम् श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मास्मीति विभाव्यताम् अहरः गर्वः परित्यज्यताम् देहेऽहमतिरुध्यताम् बुधजनैर्वादः परित्यज्यताम् क्षुद्व्याधिश्च चिकित्स्यताम् प्रतिदिनम् भिक्षौषधम् भुज्यताम् स्वाद्वन्नम् न तु याच्यताम् विधिवशात् प्राप्तेन सन्तुष्यताम् शीतोष्णादिविषह्यताम् न तु वृथा वाक्यम् समुच्चार्यताम् औदासीन्यमभीप्स्यताम् जनकृपानैश्वर्यमुत्सृज्यताम् సాధన పంచకము ఐదవది ఆఖరుది అయిన శ్లోకము. ఏకాంతే సుఖమాశ్యతాం పరతరే చేత సమాధీయతాం పూర్ణాత్మా సుసమీక్ష్యతాం జగదిదం తద్బాధితం दृश्यताम् प्राकर्म प्रविलाप्यताम् चितिबलान्नाप्युत्तरैः श्लिष्यताम् प्रारब्धम् तिह पूज्यताम् अथ परब्रह्मात्मनास्तीयताम् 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 సహాధ్యాయులారా, ఈనాడు మనము ఈ ఐదవ శ్లోకంలోని ఐదవ ఉపదేశమైన ప్రాకర్మ ప్రవిలాప్యతాం అనే ఉపదేశాన్ని విశ్లేషించుకుంటూ అధ్యయనం చేద్దాం. ఫ్రెండ్స్, వి విల్ బి లుకింగ్ ఎట్ ద ఫిఫ్త్ ఉపదేశం ఫ్రమ్ దిస్ ఫిఫ్త్ శ్లోక, ద ప్రాకర్మ ప్రవిలాప్యతాం టుడే అండ్ స్టడీ. ప్లీజ్ కమ్ అలాంగ్. పూర్ణాత్మా సుసమీక్ష్యతాం జగదిదం తద్బాధితం దృశ్యతాం. ఆ స్థితికి చేరిన సాధకుడు జీవన్ముక్తుడు. అతనికి కర్మరాహిత్యం జరుగుతుంది. ఈ విషయాన్నే రాబోయే మూడు ఉపదేశాలలో భగవత్పాదులు మనకు ఉపదేశిస్తున్నారు. ఈనాటి ఉపదేశంలో సంచిత కర్మ గురించి చెప్తారు. వి హ్యావ్ కంప్లీటెడ్ ది అధ్యయన ఆఫ్ 35 and 36 సోపానాస్ అండ్ ది సాధక హస్ అటైన్డ్ ది జీవన్ముక్తి స్టేట్. Hereafter, the karmic account has to be settled and all the karmas have to be annulled. Bhagavad-pada will be instructing us about three types of karmas which we need to know, and one by one will be dealt with in the subsequent instructions. Let's understand a little bit about the karma siddhanta. Sanchita karma ante mana bank account lo unna balance vantidi. ఈ బ్యాంక్ అకౌంట్లో బ్యాలెన్స్ ఎలా వచ్చింది
ముందు మనమే వేశాము. మనం సంపాదించి వేసుకున్నటువంటి కర్మలు మన సంచిలో, అంటే మన బ్యాంక్ అకౌంట్లో ఉంటాయి. మనము ముందు జన్మలలోనూ ఈ జన్మలో ముందు భాగంలోనూ నిన్నటి వరకు చేసినవన్నీ కూడా సంచిత కర్మలే. ది సంచిత కర్మ ఈజ్ ద అకౌంట్ బ్యాలెన్స్ ఇన్ ది బ్యాంక్. వాట్ ఎవర్ యాక్షన్స్ వీ హ్యావ్ డన్ టిల్ ఎస్టర్డే ఇన్ దిస్ బర్త్ అండ్ ఇన్ ద ప్రీవియస్ బర్త్ ఆర్ ఆల్ క్రెడిటెడ్ దేర్ బోత్ గుడ్ అండ్ బ్యాడ్ అకౌంట్స్ ఇన్ ద సంచిత బ్యాంక్ అకౌంట్. మనము ఆ బ్యాంక్ అకౌంట్ నుంచి అవసరానికి ఏనాటి కానాడు ఎప్పటికప్పుడు వాడుకోవడానికి బయటకు తీసినటువంటి సొమ్మే ప్రారంభ కర్మ. ద కరెంట్ విత్డ్రావల్స్ ఫర్ ఎంజాయ్మెంట్ యాజ్ ఆన్ డే ఫ్రమ్ ద కార్మిక్ అకౌంట్ ఆర్ ద సంచిత కర్మ అకౌంట్ ఆర్ కాల్డ్ ద ప్రారంభ కర్మ. ఇక ముందు మన కర్మ అనే బ్యాంక్ అకౌంట్లో మనము జమ చేయబోయే సొమ్ము ఆగామి కర్మ లేక క్రియమాణాని కర్మ అని అంటాం. ద ఫ్యూచర్ డిపాజిట్స్ ఇన్ టు అవర్ కార్మిక్ అకౌంట్ ఇన్ ద బ్యాంక్ ఆర్ ద న్యూ డిపాజిట్స్ అండ్ దీస్ ఆర్ కాల్డ్ క్రియమాణ ఆర్ ఆగామి కర్మ. ఓన్లీ డిఫరెన్స్ హియర్ ఈజ్ ఇన్ అవర్ బ్యాంక్ అకౌంట్ అవర్ డెబిట్స్ ఆర్ అడ్జస్టెడ్ అగెన్స్ట్ ద క్రెడిట్స్ అండ్ ద బ్యాలెన్స్ ఈజ్ క్యారీడ్ ఓవర్. ఇన్ దిస్ కార్మిక్ అకౌంట్ డెబిట్స్ కెనాట్ బి అడ్జస్టెడ్ అగెన్స్ట్ ద క్రెడిట్స్. వై ఇస్ దట్ వీ విల్ సీ ఇన్ ఫర్దర్ డిస్కషన్. హూ ఇస్ ద బ్యాంకర్? గాడ్ ఇస్ ద బ్యాంకర్ ఆర్ ద క్యాషియర్ హూ కీప్స్ అవర్ అకౌంట్. భగవంతుడు కర్మ ఫల ప్రదాత. ఈ క్యాషియర్ గారు మన అకౌంట్లో ఉన్నదే తప్ప లేనిది మనకు ఇవ్వలేదు. మన సంచిత కర్మల ఫలితమే మనం అనుభవించగలము, కానీ సంచిత కర్మ అకౌంట్లో లేనిది మనకు అందుబాటులో ఉండదు. ఆ ఫలములను మన అకౌంట్లో ఉన్న బ్యాలెన్స్నకు అనుగుణంగా మనకు ప్రదానం చేసేది భగవంతుడు. భగవంతుడు కర్మ ఫల ప్రదాత. ఇక్కడ రెండు బొమ్మలు కనిపిస్తున్నాయి చూడండి. అమ్ముల పొది. ఈ అమ్ముల పొదిలో మనము చేర్చుకున్న అమ్ములు, వేటగాడు తన వేటకు పోయే ముందు, అంటే ఈ జన్మలోనికి రావడానికి ముందు తన అమ్ముల పొదిలో కొన్ని అమ్ములను చేర్చుకొని వస్తాడు. ఈ బాణాలు సంచితములు. వానిలో అవసరాన్ని బట్టి ఒక్కొక్క బాణము తీసి వినియోగిస్తాడు. ఆ బాణాన్ని ఎక్కుపెట్టి విడిచే వరకు అది సంచిత కర్మయే, మన దగ్గరే ఉంటుంది. ఒక్కసారి విడిచిపెట్టిన తరువాత ఆ బాణముపై మనకు ఏ విధమైనటువంటి నిరోధించే శక్తి ఉండదు. అది ప్రారంభం, అనుభవించి తీరవలసిందే. ద క్వివర్ దట్ యు సీ హియర్ ఈస్ ఫుల్ ఆఫ్ ద యారోస్ విచ్ ఆర్ కలెక్టెడ్ బై అస్ ఫర్ అవర్ హంటింగ్ దట్ ఈస్ ఇన్ దిస్ లైఫ్ టు గెట్ అలాంగ్. దీస్ యారోస్ ఇన్ ద క్వివర్ ఆర్ ద సంచిత కర్మ అండ్ దీస్ ఆర్ నాట్ ఎట్ యూస్డ్. డిపెండింగ్ ఆన్ ద నీడ్ వన్ పిక్స్ అప్ ఎన్ యారో అండ్ షూట్స్ ఇట్. ద మూమెంట్ ద యారో ఈజ్ షాట్ దెర్ ఇస్ నో కంట్రోల్ బై ద పర్సన్ అబౌట్ ద ఫేట్ ఆఫ్ ద యారో. ఇట్ హ్యాస్ టు డూ ఇట్స్ వర్క్ అండ్ దట్ ఈస్ ద ప్రారంభ కర్మ. ఈ అమ్ముల పొదిలో క్రొత్తగా మనము చేర్చుకునేటటువంటి బాణాలు ఏవి ఉంటాయో అవి ఆగామి కర్మలు అవుతాయి. ద న్యూ యారోస్ దట్ వి పుట్ ఇన్ ద క్వివర్ ఫర్ ఫ్యూచర్ యూజ్ ఆర్ ది ఆగామి కర్మ ఆర్ ది క్రియమాణ కర్మస్. సో వి కెన్ అండర్స్టాండ్ ద కార్మిక్ కాన్సెప్ట్స్ బోత్ ఇన్ టర్మ్స్ ఆఫ్ ద బ్యాంక్ అకౌంట్ అండ్ ఆల్సో యాజ్ ద క్వివర్ అండ్ యారో కాన్సెప్ట్. మనము ఆహారం పండించి భుజించి తిరిగి మొక్కలు నాటి పండించే నమూనాలో ఈ కర్మ వలయాన్ని అవగాహన చేసుకోవచ్చు. నారు పోసి మొక్కలు నాటి నీరు పోసి పెంచి పెద్ద చేసి పొలాన్ని కోతకు తీసుకురావడము ఆగామి కర్మ లేక క్రియమాణాని కర్మ, ఇకపై చేయబోయే కర్మల యొక్క ఫలం. ఈ కర్మలను విశ్లేషించుకున్నప్పుడు కర్మ అంటే కర్మ ఫలితం అని అర్థం చేసుకోవాలి. వ్యవసాయదారుడు ఈ విధముగా తను వ్యవసాయం చేసి కృషి చేసి ధాన్యాన్ని సంపాదిస్తాడు. ఆ సంపాదించిన ధాన్యాన్ని బస్తాలలో సంచీలలో పదిలపరచి దాచుకుంటాడు. దానినే సంచిత కర్మ, సంచిలో ఉంచుకున్న కర్మ అని చెప్పుకోవచ్చు. అంటే ముందు చేసిన వ్యవసాయ ఫలితమే ఈ సంచిలో ఉన్న ధాన్యం. అది మంచి వ్యవసాయం అయితే
మంచి ఫలితాలు సంచిలో ఉంటాయి, బాగా వ్యవసాయం చేసుకోకపోతే చెడు ఫలితాలు ఈ సంచిలో ఉంటాయి. అయితే ప్రారంభం అంటే ఏమిటి? ఈ సంచిలో ఉన్న గింజలలో కొన్నింటిని తీసుకొని బియ్యంగా మార్చుకొని వండుకొని ఆనాటికానాడు అనుభవిస్తున్నది ప్రారంభ కర్మ. ఈ విధంగా మనం చేయబోయేటటువంటి కర్మ ఫలితాలన్నీ కూడా ఆగామి కర్మలని, నిన్నటి వరకు ఈ జన్మలోను ముందు జన్మలలోను చేసిన కర్మల యొక్క ఫలితాలను సంచిత కర్మలని, ఆ సంచిత కర్మల నుండి ఈనాడు తీసుకుని మనం అనుభవిస్తున్నది ప్రారబ్ధ కర్మ అని తెలుసుకోవాలి. హియర్ వీ హ్యావ్ ఎన్ ఎగ్జాంపుల్ ఆఫ్ కల్టివేషన్. ద ఫార్మర్ కేర్ఫుల్లీ ప్లాంట్స్, నర్చర్స్ అండ్ గ్రోస్ ద ప్యాడీ అండ్ కల్టివేట్స్. ఆల్ దట్ ఎఫర్ట్ ఈజ్ ఫ్యూచర్ ఎఫర్ట్ ఫర్ ఫ్యూచర్ లైఫ్. దిస్ ఈజ్ కాల్డ్ ది ఆగామి కర్మ ఆర్ ఫ్యూచర్ యాక్షన్. Whenever we say action here, we mean the fruit of the action. Now, once the harvest is done, all the paddy is stored in bags in his godown, and that will be stored as sanchita. Likewise, all our past actions or past cultivation has resulted in bag full of paddy, and that is called the sanchita karma, the acquired fruits. From this sanchita karma, we withdraw a little bit for our daily needs and consume that. That can be compared to the food that we are eating today from the paddy we have stored. With this model, we can understand the acquired fruits, the fruits being enjoyed, and the fruits of actions that are going to be done in future, respectively as sanchita, prarabdha, and agami. Let's go further. ప్రాకర్మ ప్రవిలాప్యతాం చితిబలాత్. ఈ చితిబలాత్ అనేటటువంటి పదాన్ని ప్రాకర్మ ప్రవిలాప్యతాంకి చేర్చుకోవచ్చు. చితిబలాత్ నాప్యుత్తరై శ్లిష్యతాం అనే వచ్చే ఉపదేశానికి చేర్చుకోవచ్చు. చితిబలాత్ అంటే చైతన్యము లేక జ్ఞానము యొక్క బలము వలన ప్రాకర్మ ప్రవిలాప్యతాం అప్యుత్తరై శ్లిష్యతాం అంటూ రెండింటికి దాన్ని వాడుకోవచ్చు. మళ్ళీ దేహళి దీప న్యాయం, ఒకే పదము రెండు ప్రక్కల ఉపయోగమవుతోంది. ఇక ప్రాకర్మ ప్రవిలాప్యతాం చితిబలాత్ అనే దాన్ని విశ్లేషించుకుందాం. చితిబలాత్ చిత్తు యొక్క బలము వలన, చైతన్యము లేక జ్ఞానం యొక్క బలము వలన. ప్రాక్ ప్లస్ కర్మ, ప్రాకర్మ అంటే ముందటి కర్మ, అనగా ముందు చెప్పుకున్నట్లు సంచిత కర్మ. పూర్వ జన్మలలోనూ ఈ జన్మలో ఎంతవరకు చేయబడినటువంటి కర్మ ఫలితాలు, కర్మ అంటే కర్మ ఫలితాలనే అర్థం చేసుకోవాలి. ప్రవిలాప్యతాం, ప్రవిలాప్యతాం బాగా మరియు విశేషముగా అనగా సంపూర్ణంగా నిశ్శేషంగా కరిగించి వేయబడునుగాక. లోట్లకార వాక్యంగానే ఇక్కడ కూడా చెప్తారు. ఆత్మజ్ఞానం యొక్క మహిమ వలన సంచిత కర్మలను నశింపచేయవలను. అంటే ఈ పూర్ణాత్మ స్థితిని చేరిన వారికి, జీవన్ముక్తునికి సంచిత కర్మలు వాటికి అవే నశించిపోతాయి అని అర్థం. ఆత్మసాక్షాత్కారాన్ని పొందిన జ్ఞానికి కర్మబంధము అంతమవుతుంది అని చెప్తున్నారు. కర్మబంధముల ఫలితములు మూడు రకాలుగా ఉంటాయని మనకు తెలుసు. సంచిత, ప్రారబ్ధ, ఆగామి కర్మఫలములు. మూడింటికి భగవత్పాదులు మూడు ఉపదేశాలను కేటాయించారు. 37వ ఉపదేశంలో సంచితము, 38లో ఆగామి, 39లో ప్రారబ్ధము గురించి మనకు చెప్తారు. జ్ఞానం ఉదయించేటంత వరకు ఉన్నవి సంచిత, అవి నశిస్తాయి. ఎందువల్ల? జ్ఞానము యొక్క మహిమ అట్టిది. ఎలా నశిస్తాయో చూద్దాం. చితి బలాత్ విత్ ద పవర్ ఆఫ్ ద చైతన్య దట్ ఈజ్ అన్కవర్డ్ ఆర్ అండర్స్టూడ్ బై ద ఆత్మజ్ఞాని. ద చైతన్య ఈజ్ ఎవర్ ఎగ్జిస్టింగ్, బట్ ఆల్ ద వైల్ ద అజ్ఞాన ఈజ్ కవరింగ్ ద చైతన్య నాట్ టు షైన్. అండ్ వన్స్ ద అజ్ఞాన ఈజ్ రిమూవ్డ్, ద చైతన్య ఈజ్ ఫుల్ బ్లోన్ అండ్ షైన్స్ ఫోర్త్. ఇన్ దట్ స్టేజ్ ఆఫ్ జీవన్ముక్తి, పూర్ణాత్మ స్థితి,
Prak plus karma, the fruits of Esther Janma actions and actions done till yesterday in this Janma. These are technically called as Sanchita or acquired karmas, as we have seen in the previous slide. Pra plus V plus Lapyatam, Pravilapyatam, perfectly and completely dissolved and annulled. With the power of the Purnatma state, all the fruits of Esther deeds will be annulled right now, both good and bad, and the karmic account balance will be brought to zero. Who will do that? Automatically, in the jnana, that happens. The effects or fruits of our deeds are classified, as we have seen earlier, as Sanchita, those are the past actions, Prarabdha, the present effects being enjoyed, and the Agami, the effects of future actions. There are three Upadesams for these three, the 37, 38 and 39. Let us go further. Purnatma susamikshyatam jagadidam tadbadhitam drishyatam anetatvanti sopanalanu kuda adhirohinchi sadhakudu jivanmuktani sthitini sadhinchukunnadu. Deeniki ayana vachina marganni okkasari manamu punarvikshiddam. Shravanamu valana abhavana potundi. Abhavana ante non-apprehension of the truth. అంటే సత్యాన్ని గుర్తించలేకపోవడం అభావన. అది అవిద్యలోని ఆచ్ఛాదన వలన ఏర్పడినటువంటిది. అది శ్రవణం చేయగా చేయగా గురు శుశ్రూషలో, వేదాధ్యయనంలో, అధ్యయన సాధనలో సాధ్యపడుతుంది. దీనినే మనము శ్రవణమని నేర్చుకున్నాం. ఆ తరువాత మననం, అంటే మళ్ళీ మళ్ళీ ఆ నిజాలను మనసులో ఉంచుకొని మననం చేసుకుంటూ రిఫ్లెక్ట్ చేసుకోవడం. దాని వలన అసంభావన పోతుంది, అంటే మిస్అప్రిహెన్షన్ అంటే ద ప్రొజెక్టెడ్ వరల్డ్ ఈజ్ సీన్ యాజ్ రియల్. అంటే ఏమిటి, దృశ్యమాన ప్రపంచం రజోగుణ ప్రొజెక్షన్ కదా, అది పోవడానికి మననం ఉపయోగమైంది. ఇక నిధిధ్యాసనలో నిధిధ్యాసను నిధిధ్యాస అని విడదీసి చదువుకోవచ్చు. దీని వలన విపరీత భావన తొలగిపోతుంది. ఏమిటి విపరీత భావన? దేహవృత్తి, దేహ సంబంధమైనటువంటి సంస్కారాలు నశించి బ్రహ్మాకార వృత్తి స్థిరపడటమే, బలపడటమే విపరీత భావన పోవడం. అదే నిధిధ్యాస. ఆ తరువాత సవికల్ప సమాధి. ఈ సవికల్ప సమాధి స్థితిలో సాధకుడు చాలా ప్రయత్నం చేసి అహం బ్రహ్మాస్మి అనేటటువంటి మహావాక్యం మీద తన మనసును పూర్తిగా నిలపడానికి ఎంతో ప్రయత్నం చేయాల్సి ఉంటుంది. ఈ స్థితిలో సూక్ష్మ శరీరంలోను, కారణ శరీరంలోను ఉన్నటువంటి వాసనలన్నీ పోతాయి. అప్పుడు అహం బ్రహ్మాస్మి స్థిరపడుతుంది. ఈ అహం బ్రహ్మాస్మి అనేటటువంటిది ఒక సద్వాసనగా ఏర్పడుతుంది. అన్ని దుర్వాసనలు నశించిపోతాయి. ఒకే ఒక్క ఆలోచన మనసులో మెదులుతూ ఉంటుంది, అదే అహం బ్రహ్మాస్మి. ఇక దేహాత్మభావం అన్నది ఉండనే ఉండదు. ఇది సవికల్ప సమాధి. ఇక ఆఖరుగా నిర్వికల్ప సమాధి స్థితిలో ఈ బ్రహ్మాకార వృత్తి కూడా నశించి అసలు అహం బ్రహ్మాస్మి అనే విషయమే మర్చిపోతాడు. అంటే ఆ ఉన్న ఒక్క సద్వాసన కూడా నశించి పూర్ణాత్మలో లీనమవుతాడు. దీనినే పరమానంద ఆర్ సుప్రీం బ్లిస్ అని కూడా చెప్తారు. కనుక శ్రవణము అభవన నాశనము, మననము అసంభావన నాశనము, నిధిధ్యాస విపరీత భావన నాశనము, సవికల్ప సమాధి అహం బ్రహ్మాస్మి, నిర్వికల్ప సమాధి ఆ ఒక్క సద్వాసన కూడా నశించి పూర్ణాత్మలో ఐక్యం కావడం, విలీనం కావడం, సాయుజ్యం అవడం, అదే ఇప్పుడు మనం చూస్తున్నటువంటి విషయం. ముందు చూశాము మనం, మన మనసులలో ఉన్నటువంటి వృత్తి ఏదైతే సంస్కారం అదే అవుతుందని, సంస్కారమో వృత్తి ఒక వలయమని తెలుసుకున్నాము.
ఈ సంస్కారముల వలన ప్రపంచంలో మనము ప్రవర్తిస్తూ అనేక కర్మలను చేస్తాం. ఈ కర్మలను చేయగానే అవి తప్పక ఫలితాన్ని ఇస్తాయి. ఆ ఫలితాలు అనుకూలంగానూ ఉండొచ్చు, ప్రతికూలంగానూ ఉండొచ్చు, లేక నిష్ఫలంగానూ ఉండవచ్చు. ఈ ఫలితాల మొత్తమే మనకు వాసనలుగా ఏర్పడుతుంది. ఈ వాసనలు ఈ జన్మవి కావచ్చు, పూర్వజన్మవి కావచ్చు. ఈ వాసనలుగా స్థిరపడినటువంటి వాటిని కారణ శరీరం మనతో తీసుకొని వెళుతుంది. మళ్ళీ జన్మ కలిగినప్పుడు ఆ వాసనలకు అనుగుణంగా జన్మ లభిస్తుంది, వృత్తులు ఏర్పడతాయి, సంస్కారం అవుతుంది. ఈ విధంగా వృత్తి, సంస్కారము, కర్మలు, కర్మఫలములు, కర్మఫలములు అనేకములు, వాసనలు, వాసనలు కారణ శరీరంతో కూడి జన్మలు, జన్మల నుండి మళ్ళీ వృత్తులు, మళ్ళీ సంస్కారము, కర్మ, ఫలము, వాసన, ఈ వలయం కొనసాగుతూ ఉంటుంది. పూర్ణాత్మ స్థితిలో ఉన్న జ్ఞానికి, జీవన్ముక్తునికి వాసనారాహిత్యమైపోయింది కదా. అభావన లేదు, అసంభావన లేదు, విపరీత భావన లేదు, బ్రహ్మభావన కూడా లేదు. ఇక మిగిలింది పరమానందమే. అన్ని వాసనలు పోయాయి. వాసనలు ఎప్పుడైతే నశించాయో అప్పుడు జన్మరాహిత్యం వస్తుంది. అప్పుడు సంచిత కర్మలు వాటికి అవే నశించిపోతాయి. ఇదే ప్రాకర్మ ప్రవిలాప్యత అనేదానికి ఒక విధమైన అవగాహన. ద థాట్స్ ఆర్ ఇన్నర్ ఇన్స్టింక్ట్ ఇన్ అస్ ఆర్ కాల్డ్ ద వృత్తిస్. దీస్ లీడ్ టు అవర్ బిహేవియర్ ఆర్ ఎక్స్టర్నల్ కండక్ట్ ఇన్ ద వరల్డ్ అండ్ దాట్ ఎక్స్టర్నల్ బిహేవియర్ ఆఫ్ అస్ విల్ మేక్ అస్ యాక్ట్ and these actions that we do will of course beget fruits. These fruits can be neutral, can be favorable, can be unfavorable. Recurrent actions and recurrent accumulation of fruits will cause impressions in the deeper layers of the sukshma sharira, and these impressions are called vasanas, and these are carried forward into the next janma along with the causal body and the rebirth occurs. And once we are born, the type of birth is dependent upon the impressions we carry or the vasanas which are carried as the sanchita karmas. And these vasanas and sanchita karmas in the rebirth give shape to what we are going to be in the next life. Thus, the process of thought, behavior, action, fruit, impression, sanchita karma and rebirth is cyclical and goes on and on and on. For the person who is jivan mukta or atma jnani or the purnatma, there are no vasanas or impressions. There is no abhavana, there is no asambhavana, there is no vipreta bhavana. Even the brahma bhavana also is lost. He is in the paramananda state. In such a state, because there are no vasanas, there is no bad. There is no more sanchita karma left. All that is annulled and janma rahitya occurs. There is no rebirth. This is how we need to understand that. Ikkada chudandi, stula dehamu, స్థూల శరీరము, లోపల ఉండేటటువంటి అంతఃకరణాలు, మనోబుద్ధి, అహంకార చిత్తాలు, సూక్ష్మ శరీరము ప్రాణంతో కలిసి, ఈ మనస్సు అనేటటువంటిది ద ప్రైమరీ ఇన్స్ట్రుమెంట్ ఫార్ ఆల్ ద జనరేషన్ ఆఫ్ ద సంచిత కర్మ. మనస్సు ప్రభావం వలననే కర్మలన్నీ చేయబడతాయి. వృత్తి కర్మ, వృత్తి కర్మ అనేది మనసు వలననే కలుగుతుంది. ఈ కర్మల ఫలములు సంచితములై, వాసనలై, అహంకారంలో కేంద్రంగా ఉంటాయి. అంటే సంచిత కర్మలకు కేంద్రము అహంకారము, జన్యస్థానము మనస్సు. జీవన్ముక్తులైన వారి సంచిత కర్మలు నశించిపోతాయి, పూర్తిగా పోతాయి అన్నాం. ఎక్కడికి పోతాయి? అవి వీరి శరీరాన్ని, వీరి సూక్ష్మ శరీరాన్ని, కారణ శరీరాన్ని అంటకుండా సమష్టిలో కలిసిపోతాయి.
వ్యష్టి నుండి సమష్టికి ట్రాన్స్ఫర్ అవుతాయి. ద లోకస్ ఆఫ్ సంచిత కర్మ వీ నీడ్ టు అండర్స్టాండ్. వీ హ్యావ్ ద గ్రాస్ బాడీ, ద మైండ్ అండ్ ద ఈగో. ద మైండ్ ఈజ్ ద జనరేటివ్ ప్లేస్ ఫర్ ఆల్ ద యాక్షన్స్. ద వృత్తి సంస్కార యాక్షన్, వృత్తి సంస్కార యాక్షన్ ఈజ్ ఎ ఫంక్షన్ ఆఫ్ ద మైండ్ అండ్ ద ఫ్రూట్స్ ఆర్ స్టోర్డ్ యాజ్ సంచిత కర్మ అండ్ ఇన్ ఎ వెరీ కోడెడ్ ఫార్మ్ యాజ్ ది వాసనాస్ ఇన్ ద ఈగో. సో దెన్ ద ఈగో ఈజ్ ద ప్రైమరీ లోకస్ ఆఫ్ ద సంచిత కర్మ. ద మైండ్ ఈజ్ ద జనరేటివ్ లోకస్ ఆఫ్ ద సంచిత కర్మస్. వాట్ హ్యాపన్స్ టు ద సంచిత కర్మస్ ఆఫ్ ద జ్ఞాని? దే ఆర్ ఆల్ డ్రాప్డ్ ఆఫ్. ద అకౌంట్ ఇస్ అనల్డ్. దేర్ ఈస్ నో మోర్ సంచిత కర్మ, నో మోర్ వాసనాస్, నో మోర్ క్యారీ ఫార్వర్డ్ ఇన్ టు ద నెక్స్ట్ బర్త్. ఇన్ ఫ్యాక్ట్ దేర్ ఈస్ నో నెక్స్ట్ బర్త్. దెన్ వాట్ హ్యాపన్స్? ఆల్ ద సంచిత కర్మస్ ఆర్ డ్రాప్డ్ ఆఫ్ ఫ్రమ్ ద వ్యక్తి ఆర్ ద ఇండివిజువల్ అండ్ దే ఆర్ లెఫ్ట్ ఇన్ ద సమష్టి. హౌ దట్ హ్యాపన్స్ వీ విల్ సీ ఇన్ ద నెక్స్ట్ స్లైడ్. జీవన్ముక్తునికి, పూర్ణాత్మ స్థితిలో ఉన్నవారికి సంచిత కర్మలు నాశనం అవుతాయి. ఎందువలన? ఒక ఆయన ఉన్నారనుకోండి, ఆయన 10 లక్షలు బ్యాంకులో వేసుకున్నారు, సంచిత కర్మ అనుకోవచ్చు. ఈ సంచిత కర్మ లేక బ్యాంక్ అకౌంట్కి నామినీ ఎవరు లేరు, ఆయనకు పిల్లలు లేరు, బంధువులు లేరు, ఆయన చనిపోయారు. అప్పుడు ఆ 10 లక్షలు ఏమవుతుంది? ఏమవుతుంది? గవర్నమెంట్లో కలిసిపోతుంది. ఎందుకు? అటువంటి వ్యక్తి లేనప్పుడు ఆయనకు నామినీసు, లీగల్ హైర్సు ఎవరు ఆ సంచిత కర్మను పుచ్చుకోవడానికి రెడీగా లేనప్పుడు అది సమష్టిలో కలిసిపోతుంది. అంటే బ్యాంక్ అకౌంట్లోంచి గవర్నమెంట్ అకౌంట్లోకి వెళ్ళిపోతుంది. సరే, ఇది మంచి కర్మలు. 10 లక్షలు గవర్నమెంట్లో చేరడం చాలా మంచి విషయమే కదా. అయితే ఈ చనిపోయిన వ్యక్తి చెడు కర్మలు చేశాడనుకోండి, 4 హత్యలు చేశాడనుకోండి, 4 హత్యలకి ఆయనకి కేసు పెట్టారు, కోర్టు వాళ్ళు పిలుస్తున్నారు, వాదోపవాదాలు జరుగుతున్నాయి, హీస్ బీయింగ్ ట్రైడ్, బట్ వాట్ హ్యాపెండ్, సడన్లీ హీ డైడ్. కెన్ హీస్ చిల్డ్రన్ ఆర్ సంబడి హీస్ ఎ రిలేటివ్ కెన్ దే బి పనిష్డ్? ఆ వ్యక్తి బంధువులు కానీ, భార్య కానీ, భర్త కానీ, పిల్లలు కానీ ఈ హత్యలకు శిక్షకు గురి అవుతారా? అవరు. అన్ని కేసులు మనిషి చనిపోయిన వెంటనే కొట్టేస్తారు, అవి కొట్టి పారేస్తారు. అంటే ఏమిటి? ఆత్మజ్ఞానంలో జీవన్ముక్తినిగా నిలిస్తే ఇక మంచి కర్మలు లేవు, చెడు కర్మలు లేవు, సంచితమే లేదు, అసలు సంచియే లేదు, అకౌంటే క్లోజ్ అయిపోయింది. కర్మపరంగా అటువంటి వ్యక్తి లౌకిక జీవితంలో చనిపోయిన వానితో సమానం. ఆయన జీవించే ఉన్నారు కానీ కర్మ అకౌంట్ ప్రకారంగా ఆయన లేక ఆమె ఇక లేరు, చనిపోయిన వారి కిందే లెక్క. జ్ఞానాగ్ని దగ్ధ కర్మాణి అన్నారు భగవద్గీతలో. ఈ జ్ఞానము ఎవరికి వారే ప్రజ్వలించుకోవాలి. నా దగ్గర ఇన్ని సంచిత కర్మలున్నాయి, ఎదురుగా నా స్నేహితులు బంధువులు అయినటువంటి రవిప్రకాష్ గారు ఉన్నారు, ఆయన జ్ఞానాగ్ని ఉంది ఆయన దగ్గర, ఆ జ్ఞానాగ్నిలో నా కర్మలు తీసుకెళ్లి పడేస్తాను సంచిత కర్మలంటే వీలవుతుందా? ఎవరి సంచిత కర్మలను వారే దహింపజేసుకోవాలి. అంటే ఎవరి జ్ఞానాగ్నిని వారే ప్రజ్వలింపజేసుకోవాలి. ఇక్కడ జ్ఞానాగ్ని మహాప్రజ్వలంగా ఉంది, అసలు ఉన్నదే జ్ఞానంలో. అప్పుడు ఇక కర్మలు ఎక్కడుంటాయి? అవన్నీ కాలిపోతాయి, బూడిదైపోతాయి. ఇదే జ్ఞానాగ్ని దగ్ధ కర్మాణి, తమాహు పండితం బుధ అన్నదానికి అర్థం. సంచిత కర్మలు కంటికి కనపడవు కదా, ఒక మూటగా కట్టి చక్కగా ప్యాక్ చేసి పట్టుకెళ్ళి గంగా స్నానానికి పోయి గంగలో ఆ మూట వదిలేసి హాయిగా వెనక్కి వచ్చేసి ఆత్మానుభవంలో ఉండడానికి. సంచిత కర్మలు కనపడనివి, అవి గంగలో విడవలేము, కానీ గంగలో విడవగలము. ఎలా? జ్ఞానగంగలో విడవగలము.
సాధారణ గంగలో కడుక్కోలేము, వదిలించుకోలేము, ప్రక్షాళన చేసుకోలేము. జ్ఞానగంగ వాటిని పూర్తిగా ప్రక్షాళనం చేసి కడిగేస్తుంది. అయితే ఒక వ్యక్తికి ఇన్ని జన్మలుగా చేసినటువంటి సంచిత కర్మలన్నీ ఒక్కసారిగా నశించిపోతాయా? అవును, నశించిపోతాయి. అలా జరగడానికి వీలుందా? వీలుంటుంది. ఎందుకంటే ఈయన ఆత్మజ్ఞాని కదా, పూర్ణాత్మ కదా, పరమానందం కదా, వ్యక్తే లేడు కదా. వ్యక్తే లేనప్పుడు ఇక సంచి ఏమిటి? ఆ సంచిలో కర్మలేమిటి? అవి మళ్ళీ తీసుకుని అనుభవించడం ఏమిటి? వాసనలేమిటి? జన్మ ఏమిటి? మళ్ళీ కర్మలేమిటి? అంచేత పూర్తిగా నశిస్తాయి. ఎవరికి? కోట్లలో ఒక్కరు ఎవరైతే ఆత్మజ్ఞాని అవుతారో వారికి నశిస్తాయి. మనకు మనతోనే ఉంటుంది మన సంచి. ఆత్మజ్ఞానాన్ని సంపాదించుకునే వరకు, అంటే జీవన్ముక్తుని స్థానానికి చేరుకునే వరకు మన సంచీలు అన్నీ మనతోనే ఉంటాయి. అయితే ఇవి రెండు సంచీలు, కుడి భుజం మీద ఒక సంచి, ఎడం భుజం మీద ఒక సంచి. ఈ లెక్కలు వేరు. కుడి భుజంలో ఉన్నటువంటి పుణ్యాల సంచిలో నుంచి పాపాల సంచిని కలపడానికి వీలుండదు. అంటే ఉదాహరణ, ఒక ఆయన బ్యాంక్ రాబరీ చేశాడు, 1 కోటి రూపాయలు బ్యాంకు నుంచి దొంగిలించాడు. బ్యాంకుకి కన్నం వేసో లేదంటే ఏదో రకరకాలైనటువంటి తప్పుడు దరఖాస్తులు పెట్టి బ్యాంకు డబ్బుని ఖా చేశాడు. ఆయన ఏం చేశాడు? ఈ డబ్బంతా బ్యాంకు నుంచి ఖా చేశాడు కదా. అంచేత మరి ఈ పాపానికి విరుగుడు పుణ్యం చేయొద్దు. తిరుపతి వెళ్ళాడు, 1 లక్ష రూపాయలు హుండీలో వేశాడు. లేకపోతే అనాథ శరణాలయానికి 1 లక్ష రూపాయలు విరాళం ఇచ్చాడు. ఇది పుణ్యమే. ఈ పుణ్యము ఆ పాపాన్ని తొలగించలేదు. ఈ పుణ్యము అసలు ఇది పుణ్యమే కాదు, ఎందుకంటే ఇది ఒక మోటివ్తో చేసినటువంటిది. ఆ పాపాన్ని పోగొట్టుకోవడానికి చేసినటువంటి ఏ కర్మైనా పుణ్యాన్ని కలిగించదు. ఒకవేళ నిజంగా ఏదైనా వేరే పుణ్యాలు చేసి ఉంటే కూడా ఆ పుణ్యాలు ఈ పాపాల అకౌంట్ని రూపుమాపలేవు. అంటే పాప పుణ్యాల అకౌంట్లు వేటికి అవే ఉంటాయి. పాపాల అకౌంట్ ప్రకారంగా వచ్చే జన్మలో వాటి సంచితాలను అనుభవించాలి, పుణ్యాల అకౌంట్ ప్రకారంగా వాటి సంచితాలను అక్కడ మళ్ళీ అనుభవించాలి అని అర్థం చేసుకోవాలి. లెట్ అస్ సే ఏ పర్సన్ హ్యాస్ డన్ లాట్ ఆఫ్ గుడ్ డీడ్స్ లైక్ బిగెటింగ్ ఏ వెల్త్ ఆఫ్ 10 లాక్స్ అండ్ హీ లెఫ్ట్ ఇట్ ఇన్ ద బ్యాంక్ యాజ్ ద బ్యాంక్ బ్యాలెన్స్ అండ్ హీ డైడ్. దెర్ ఇస్ నో నామినేషన్, దెర్ ఆర్ నో రిలేటివ్స్ అండ్ దెర్ ఇస్ నో వన్ హూమ్ ద బ్యాంక్ కెన్ ట్రేస్ అండ్ గివ్ ద మనీ. దెన్ వాట్ విల్ హ్యాపెన్? ద బ్యాలెన్స్ విల్ బి ట్రాన్స్ఫర్డ్ టు ద గవర్నమెంట్ అకౌంట్. లైక్ వైజ్ దిస్ ఈస్ అ గుడ్ థింగ్ దట్ హ్యాపెన్. బట్ లైక్ వైజ్ లెట్ అస్ ఎ పర్సన్ కమిటెడ్ వెరీ హీనియస్ క్రైమ్ ఆఫ్ రేప్ ఆర్ మర్డర్ అండ్ హీ ఈస్ బీయింగ్ ట్రైడ్ ఫర్ ద పనిష్మెంట్. సడన్లీ హీ డైడ్. దెన్ హూ విల్ పనిష్ హిమ్ ఫర్ ద హీనియస్ క్రైమ్? దెర్ ఇస్ నో పర్సన్ దేర్ టు పనిష్. మీన్స్ ఆల్ ద గుడ్ అండ్ ద బ్యాడ్ థింగ్స్ ఆఫ్ దట్ పర్సన్ హ్యావ్ కమ్ టు ఎన్ ఎండ్ వన్స్ ద పర్సన్ ఇస్ డెడ్. లైక్ వైజ్ ఎ పర్సన్ హూ హెస్ అటైన్డ్ జీవన్ ముక్తి ఈస్ డెడ్ యాజ్ ఫార్ యాజ్ ద కార్మిక్ అకౌంట్ ఇస్ కన్సర్న్డ్. యాజ్ ఎ జీవ ఆర్ అన్ ఇండివిజువల్ లిమిటెడ్ కాన్షియస్నెస్ హీఈస్ నో మోర్ దే. హిస్ లిమిటెడ్ కాన్షియస్నెస్ హ్యాస్ మర్జ్డ్ విత్ ద సుప్రీం కాన్షియస్నెస్. సో ఇన్ సచ్ ఎ సిచ్యువేషన్ బికాస్ ద పర్సన్ ఈజ్ నాట్ దేర్ హీ కెన్ నేదర్ బీ క్రెడిటెడ్ బై హీస్ పాజిటివ్ థింగ్స్ నార్ పనిష్డ్ ఫర్ హీస్ హీనియస్ యాక్ట్స్ బికాస్ హీస్ డెడ్ అండ్ దేర్ ఈస్ నో రీబర్త్ ఫర్ హిమ్. ద ఫైర్ ఆఫ్ నాలెడ్జ్ డిస్ట్రాయ్స్ ఆల్ ద సంచిత కర్మస్. హూ హ్యాస్ ద ఫైర్ ఆఫ్ నాలెడ్జ్? నాట్ యూ అండ్ మీ. ద ఫైర్ ఆఫ్ నాలెడ్జ్ ఈస్ దేర్ ఓన్లీ విత్ ద పర్సన్ హూ హ్యాస్ అటైన్డ్ ది ఆత్మజ్ఞాన అండ్ దిస్ ఈస్ ఎ సెల్ఫ్ ఎఫర్ట్. ఐ కెనాట్ పుట్ మై సంచిత కర్మస్ ఇన్ ద ఫైర్ ఆఫ్ నాలెడ్జ్ ఇఫ్ మై ఫ్రెండ్ హ్యాస్ ఇట్. హీస్ కర్మస్ కెన్ బి ఎనల్డ్ బై హీస్ ఫైర్ ఆఫ్ నాలెడ్జ్ అండ్ మై కర్మస్ హ్యావ్ టు బి ఎనల్డ్ బై మై ఫైర్ ఆఫ్ నాలెడ్జ్ అండ్ ఐ హ్యావ్ టు కిండల్ ద ఫైర్. నాట్ ఓన్లీ కిండల్ ద ఫైర్, నర్చర్ ద ఫైర్ అండ్ మేక్ ఇట్ సో ప్రాలిఫిక్ దట్ నన్ ఆఫ్ ద
Karmas are left behind and completely reduced to ashes. This is what is said in Gita as Jnanagni Dagdha Karmani. Sometimes we wonder, so many accumulated fruits are there in the bag of this man. Can he be left scot-free without enjoying the bad of those things? Of course, if he doesn't enjoy the good of those things, we are not unhappy. But he must enjoy the bad, now. No, that's not possible, because there is no rebirth for him, there is no bad for him, there is neither good nor bad for him. He will be liberated. Another thing we need to remember is, our merits cannot cancel out the demerits. Supposing a person has done a bank robbery and took away 10 crores and he goes and gives 1 crore to Anatha Saranalaya or into the Venkateswara Swami Hundi, that little punya, if at all anything is there, in fact it is not punya because it is motor driven, that punya cannot annul at least some of the papa that he has done. So the bag of the merits is separate, the bag of the demerits is separate, and each we have to carry as two bags and enjoy the next birth with these fruits of the two bags, enjoying the good from one bag and the bad from the other bag. And God decides, the karma phala pradata decides, which has to come in which order and which intensity depending on the relative strengths and weaknesses of the bags. This is how we have to understand prakarma pravilapyatam. Prakarma pravilapyatam Chitibalat. ఈ చితిబలాత్ చైతన్యాన్ని పొందినటువంటి శక్తి వలన, అంటే ఆత్మ బలము వలన, ఆత్మ సంస్థితమైనటువంటి బలము వలన. ఇది ప్రకర్మ ప్రవిలాప్యతాంకి వాడుకోవచ్చు, అప్యుత్తరై శ్లిష్యతాం అనే రాబోయే ఉపదేశానికి వాడుకోవచ్చు. దీనినే దేహళి దీప న్యాయం అంటారని చెప్పుకున్నాం. ఆవంత అహంకారం ఉంటే చాలు మళ్ళీ కర్మవలయంలో పడడానికి, అంటే నిశ్శేషంగా అహంకారం నాశనం కావాలి. ఎందుకు? అహంకారంలోనే కదా ఈ సంచిత కర్మలు వాసనలు అన్నీ కేంద్రీకృతమై ఉన్నాయి. అది ఒక్కసారి జీవన్ముక్తుని స్థితికి వచ్చిన వారికి వారి యొక్క సంచిత కర్మలన్నీ గాలిలోనికి జల్లినటువంటి నీటి తుంపరలలా మాయమైపోతాయి. కర్మల అన్ని వాయిదాలు చెల్లైపోయాయి. ఇక చెల్లించవలసినటువంటి బాకీలు కానీ, వసూలు చేసుకోవలసినటువంటి డబ్బు కానీ లేదు. ఒక ఆటవికుని కథ ఈ విషయంలో మనకు ఉపనిషత్తులో చెప్తారు. ఒక మహారాజు గారు ఉన్నారు, ఆయనకు ఒక కొడుకు ఉన్నాడు. ఆ కొడుకు చాలా చిన్నతనంలోనే కారణాంతరాల వలన తల్లిదండ్రుల నుండి వేరుపడి ఒక ఆటవికునిగా ఒక భిల్లునిగా పెరుగుతూ ఉంటాడు. పెద్దవాడవుతాడు, అన్ని విద్యలు భిల్లుడిగా నేర్చుకుంటాడు, ఆటవికుడుగా జీవిస్తూ ఉంటాడు. ఒక మహాయోగి వచ్చి ఆయనకు ఈ యువకునిలో ఉన్నటువంటి రాజలక్షణాలన్నీ గ్రహించి, అతని పుట్టుక పూర్వోత్తరాలను గ్రహించిన వాడై ఆ బాలునకు, నువ్వు భిల్లుడవు కావు, ఆటవిక వృత్తిలో ఉండవలసిన పని లేదు, నువ్వు ఈ దేశ మహారాజు గారి కుమారుడివి, ఆ సింహాసనానికి అర్హుడివి అంటూ తెలియజేస్తాడు. అప్పుడు ఆయన ఆటవిక వృత్తి విడిచి ఆ యువకుడు మహారాజు గారి దగ్గరికి పోయి తాను ఆయన కుమారుడునని నిరూపించుకొని రాజ్యాన్ని పొంది హాయిగా ఉంటాడు. అంటే ఏమిటి? ఇక్కడ ఆటవికులుగా జీవిస్తున్నది మనము, అసలు మనము మహారాజుగా ఉండవలసి మహారాజు సింహాసనాన్ని అధిష్ఠించడానికి అర్హులము, ఆత్మజ్ఞానంలో ప్రకాశించడానికి. ఆ మహారాజే ఆ పరమాత్మ. ఆ సింహాసనాన్ని అధిష్ఠించవలసిన మనము ఆటవికలుగా జీవిస్తున్నాం. అయితే అక్కడ ఒక పెద్ద ఆయన వచ్చి చెప్పారు కదా ఈ యువకునికి, ఆయనే గురువుగా, అదే శృతుడు. ఈ కథ మనకు ఈ జీవన్ముక్తిని నిజస్వరూపాన్ని తెలియజేసేటటువంటి కథ. మృత్యోర్మా అమృతం గమయా. జీవన్ముక్తులకు మృతి లేదు, వారు అమృతత్వంలోనే ఉన్నారు అంటూ తెలుసుకోవాలి.
సంచితం గురించి చెప్పారు సరే, ఇక ఆగామి కర్మలు ఏమవుతాయి, ప్రారంభ కర్మల సంగతి ఏమిటి చూద్దాం. వచ్చే బోధనలలో 38-39 సోపానాలలో అవి అధ్యయనం చేయబోతాం. సో ద వర్డ్ దేర్ చితిపలాత్ ఈజ్ లైక్ ఎ ల్యాంప్ ఆన్ ద థ్రెషోల్డ్. ఇట్ గివ్స్ లైట్ టు బోత్ సైడ్స్, ఇన్ సైడ్ ద రూమ్ అండ్ అవుట్ సైడ్ ద రూమ్. ఇఫ్ యూ హ్యావ్ ఎ ట్రేస్ ఆఫ్ ఈగో లెఫ్ట్ ఇన్ అస్, కార్మిక్ అకౌంట్ ఇస్ రీఓపెన్ ఇమీడియట్లీ రీయాక్టివేటెడ్. సో వీ హ్యావ్ టు కంప్లీట్లీ అనల్ ద అహంకార, బికాస్ అహంకార ఇస్ ద లోకస్ ఆఫ్ ది సంచిత కర్మస్ అండ్ ది వాసనస్. వన్స్ ఎ పర్సన్ అటైన్స్ జీవన్ ముక్తి, ఆల్ ద సంచిత కర్మస్ ఆర్ లైక్ ఎ స్ప్రే ఆఫ్ వాటర్ ఇన్ ఓపెన్ ఎయిర్ అండ్ ఇట్ వ్యానిషెస్. ఆ లోన్ ఇన్స్టాల్మెంట్స్ హ్యావ్ బీన్ పెయిడ్, నో డ్యూస్ టు బి రిసీవ్, నో బ్యాలెన్సెస్ టు బి పెయిడ్, ద అకౌంట్ ఇస్ జీరో. ద స్టోరీ ఆఫ్ ఎ ఫాలర్. దెర్ ఈస్ ఎ కింగ్ అండ్ హీ హ్యాడ్ ఎ సన్. By some reason, the son got separated and he starts living with a tribal family and is grown as a tribal boy. The man matures into a young man and a great sage comes and tells him, my dear, you are no more a fowler and you are no more a tribal man and you belong to the royal family and you are the legal heir of the throne of the Maharaja. Then he realizes that and claims his throne of the Maharaja. This is exactly the Atmajnani. We are all lurking as tribals and in the worldly life. Sage here is the guru and the scriptures which tell us that we are not the worldly people, but we belong to the royal family here, the Paramatma, and we claim the Paramatma state. And these people, the Jivan Muktas, have no mortality. They have moved from mortality to immortality. Okay, we have discussed about the Sanchita Karmas are accumulated fruits, but how about the ongoing? How about the future fruits? That will be dealt with in the instructions to come, 38 and 39. We may wonder how the Sanchita Karmas are dropped off. Just take this example. Let us say the ice block here is our Ahankara or the ego. And in this Ahankara are seated the chaff of the rice husk, like the Sanchita Karma. Let us say this husk of the rice or the Sanchita Karma is stuck to the Ahankara. Let us say there is a very intense sunlight falling on the ice blocks. And ice blocks will melt away, isn't it? They become water, and after some time the water also gets evaporated due to intense summer sunlight. Then what will happen to the Sanchita Karmas? They are no more attached to the Ahankara or the ego, because the ego itself is destroyed and annulled. Sanchita Karmas are dropped off just like that. This is the example we can use. Ikkada kanipistunnatundi ice blocks ahankaramu leka ego anukunte, ఈ సంచిత కర్మ అనుకుంటే, ఈ ధాన్యపు పొట్టు ఆ ఐస్ బ్లాక్స్ మీద అంటుకొని ఉందనుకోండి, ప్రచండమైన సూర్యరశ్మి ఈ ఐస్ బ్లాక్స్ మీద పడితే ఈ అహంకారం కరిగిపోతే నీరైపోతే ఆ నీరు కూడా సూర్యరశ్మిలో ఆవిరి అయిపోతే అప్పుడు ఈ సంచిత కర్మలు ఏమవుతాయి? అవి అక్కడికక్కడే డ్రాప్ అయిపోతాయి. వేరే అహంకారంతో కరిగిపోయినటువంటి ఐసుతోనూ ఆవిరైపోయినటువంటి నీటితోనూ వెళ్ళవు కదా. ఇదే ప్రాక్కర్మ ప్రవిలాప్యతాం అంటే అర్థం చేసుకోవలసింది. ఇక్కడ ప్రచండమైన సూర్యప్రకాశము ఆ ఐసుని కరిగించడము అంటే ప్రస్ఫుటమైనటువంటి ఆత్మజ్ఞానమనే సూర్యుడు ప్రకాశించి అజ్ఞానం అనేటటువంటి ఆ ఐసు గడ్డను కరిగించడమే. అప్పుడు ఇక సంచిత కర్మలు అంటుకొని ఉండవు. ఎందుకు? అసలు ఐసే లేదు కాబట్టి. లెట్ అస్ అండర్స్టాండ్ ఎ లిటిల్ ఇన్ డీటెయిల్ అబౌట్ ద జీవన్ముక్త స్టేట్. సైన్స్ ఆఫ్ జీవన్ముక్త ఆర్ ఈజ్ అబ్సల్యూట్లీ ఫ్రీ ఫ్రమ్ ఎగోయిజం, డౌట్, ఫియర్, గ్రీఫ్. దీస్ ఆర్ ద ఫోర్ ఇంపార్టెంట్ సైన్స్ దట్ ఇండికేట్ దట్ వన్ హ్యాస్ అటైన్డ్ పర్ఫెక్షన్, హ్యాస్ పర్ఫెక్ట్ కంటెంట్మెంట్, వండర్ఫుల్ పీస్ ఆఫ్ మైండ్, డీప్ అబైడింగ్ జాయ్ అండ్ బ్లిస్, పొజిషన్ ఆఫ్ సూపర్ సెన్షియల్ స్పిరిచువల్ నాలెడ్జ్, ability to clear any kind of doubt or the aspirants.
doubts vanish when one remains in the company by his very silence. Jivan Mukta does not care even for the wants of the body. He is not afraid of death. He has no longing to live also. Maya or Prakriti is his obedient servant and sweet nurse. Balanced mind, equal vision, indifference to pairs of opposites like pleasure and pain, censure and praise, heat and cold, success and failure, these are the marks of Jivan Mukta. Jivan Muktas are not frightened or astonished at any unusual occurrence in nature. They are not affected by any adverse or untoward event also. They have double consciousness in them. Supposing a man stands in water up to his neck, he has twofold experience. His head is exposed to the sun and experiences heat, whereas the body is in water and experiences the cold. He has double chaitanya or consciousness. Likewise, a person in Brahman also experiences the world like the heat of the sun and also experiences the cold or the pleasantness of the cool waters. Just as the pot in which asafoetida or onion is kept emits a certain amount of odor even when it is cleaned several times, so also a small trace of the worldly life remains in them. He has the consciousness of the body and eats and drinks only to keep it going. We can see the difference between the worldly man and a liberated man, and several slokas in Bhagavad Gita have described the qualities of Jivan Mukta, particularly the second chapter. Stita Prajna Lakshanas are all the Jivan Mukta qualities. Also, in the Gunatraya Vibhaga Yoga part of Bhagavad Gita, we have a clear description of a person who is Gunatita. Arjuna requests the Lord for the attributes of Gunatita, and a full account of that is given there. I urge all of you to read both the Stita Prajna and the Gunatita Lakshanas, and also in several places, Bhagavad Gita gives us a clear picture of how a Jivan Mukta will be conducting himself and will be useful to the whole world. He has a cosmic vision, that is Visvarupa or Visvatma Bhava, Sarva Samana Bhava. There are two types of people in Jivan Muktas. One type of persons are those who live as sages, the other ones live in princely style. Bhagiratha lived a kind of life of a princely nature. Janaka Maharaj also lived like a king, but still conducted himself like a Jivan Mukta. Jadabharata lived the kind of a life of a complete recluse. Shankaracharya is a walking example of a very active person in the Jivan Mukta state. So, these people are actively inactive. That is, they are active in the world, but as far as the world is concerned, they are inactive. And they spend their lives for the welfare of the people. A Brahmajnani or Jivan Mukta need not be a genius. He need not be an eloquent speaker or orator or lecturer or a professor. But he is calm, serene and tranquil. He is taciturn and silent. His silence is superior to eloquence. He has divine wisdom and intuitive knowledge. In his presence, all doubts are cleared. We also have to understand the physical nudity from the mental nudity. A sadhu may be physically nude. He may not keep anything with him. He may use his hands as the begging bowl and live underneath a tree. Radhya karpata virachita kantha punya punya vivarjita pantha Suramandirataru Molanivasaha, etc. slokas. Or he may live in the forest, yet he may have committed several heinous crimes under the disguise of a sadhu. He may be the most worldly minded man with internal and external attachments. So, such sort of physical nudity and appearance is no gaze or no mark of the Purnatma Bhava. On the other hand, a person in the Purnatma Bhava may live all the richly life,
with all the comforts and luxuries of life, still in the heart is totally detached and always attached to the Atmajnana. For example, Sri Ramanujacharya lived amidst all the luxuries. He had been many instances of privileged persons who had elephants, horses, all royal paraphernalia without being affected in the least by these external objects. This is what is called the mental nudity. They have always jnana nishtha, the swarupa sthiti, the natural state amidst multifarious activities. This is integral development. This gist can be obtained from Bhagavad Gita as referred earlier. What is the essential ingredient is the mental nudity. Jnana is purely an internal state. External marks are sure, no criterion. These people are a blessing to the world. Their presence and teachings will change the lives of so many other peoples. These sages are immortal. They live forever. There may be a physical death for the sage who attained Jivan Mukti, but his teachings, his way of life will continue to inspire others and they live forever on the earth. They are Jivan Muktas. There is no mortality for them. ఇంతటితో ఈనాటి అధ్యయనాన్ని ముగించుకుందాం. శంకర భగవత్పాద విరచితమైన జీవన్ముక్తానంద లహరి అనేటటువంటి స్తోత్రం నుంచి ఒక శ్లోకాన్ని ప్రార్థనా శ్లోకంగా చదువుకుంటూ ముగించుకుందాం. అందరికీ నమస్కారం, స్వస్తి. కదాప్యాశావాసాః క్వచిదపి చ దివ్యాంబరధరః క్వచిత్ పంచాశ్యోత్థాం త్వచమపి దధానః కటితటే మనస్వీ నిస్సంగః సృజన హృదయానందజనకో మునిర్నవ్యామోహం భజతి గురుదీక్షాక్షతతమాః. జీవన్ముక్తుడైన ఆత్మజ్ఞాని ఒకప్పుడు దిగంబరుడగుచు, మరొకప్పుడు దివ్యాంబరములను ధరించినవాడగుచు, ఇంకొకప్పుడు పులితోలును కటిభాగమున ధరించుచున్నవాడగుచు, నిగృహీతాంతఃకరణుడై సంగరహితుడై సాధుజనుల హృదయములకు బ్రహ్మానందమును సమకూర్చువాడై ఒప్పుచుంటాడు. అటువంటి యతివరుడు గొప్పది యొక్క గురువులచే అనుగ్రహింపబడిన జ్ఞానయోగ దీక్షా మహిమము వలన అజ్ఞానమును నిశ్శేషముగా నశింపచేసుకునేవాడై తిరిగి దేహ తాదాత్మ్యాది భ్రాంతిని పొందనే పొందడు. సదా నిర్వికారుడై స్వరూపానంద నిర్భరుడై విశ్వశ్రేయోభిలాషి అయి ఉంటారు.